เป็นจั่งใดน้อ สองนาคนั่น ใกล้แล้วบ่ ใกล้แล้วบ่ ยังบ่ได้คุยกับครูบาเลยครับผม เพราะว่าครูบาเพิ่นเลยลงมาครับ ว่า อันผู้นั้นเด้อ ผู้ทางหลังนั่น อันนี้คุยได้แล้วครับ ได้แน่แล้ว จะลักหนีเด้ แต่ว่าได้แน่แล้ว ใกล้แล้วนี่ ลักหนีก็มีเด้ ตี 3 ผู้พุ่นเขาเห็นย่างไวๆ อยู่พุ่นก็มี ธรรมดาเด้ โอ้ย การบวชเนาะ มันก็ลากงัวลากควายเขาลงฆ่าสัตว์คักๆ นี่แหล้ว มันก็ธรรมดาเด้ หาคนบวชยากคือหยังนี่ บ่ซั่นสิว่านะ โอ้ย ปานว่าลากเขาลงฆ่าสัตว์ นั่นแหละ ให้พวกนี้ซ้อมซะ หลวงพี่ปวกกับมัน องค์ดำงูดิน ให้งูดิน องค์ดำมันนั่นแหละ หลวงพี่ปวกมันนั่น บางคนก็ขับรถหนี กลับมาบวชใหม่ได้อีกเดือนหนึ่งก็มี สิธรรมดาบ่ บางคนสิมาบวช ไปนั่งไห้อยู่อัน บขส. ก็มี กลับคืนเมือ ตัดสินใจมาอีก มาอยู่ได้ 7-8 มื้อ เมืออีก ธรรมดาบ่ มันสิบืนหนีออกจากโรงฆ่าสัตว์ มันบ่แม่นของง่ายดอก ถ้ามันง่ายนะ คนก็บวชพอล้านตั๊ว ปานนี้ในประเทศไทยนี่คน 70-80 ล้านเนาะ อันนี้คน 70-80 ล้านนี่ โดยประมาณ เขาเจ้าโดยประมาณ 3 แสนหนึ่งไหม มันบ่ทันได้เสี้ยวของอัน 70 ล้านกว่าอยู่ กว่าไป 75 ล้านจั่งซี้ไหม อันนี้ 3 แสนหนึ่งเว้ย นั่นแหละ มันธรรมดาเด้ มันเถื่อนคือหยังเด้ การบวชนี่ มันปานลากอัน งัวลากควายเขาโรงฆ่าสัตว์นั่นเด้ บวชมาแล้วจักสิถืกหม่องที่เพิ่นฝึกหัดปฏิบัติภาวนาหรือบ่ถืกหม่องอีกเด้บาดนี้ บางพวกก็บวชมักย้องมักสองมักม่วน บวช 7 มื้อ บวช 10 มื้อ แห่แหนกันไป กินเหล้าเมายาสารพัด บางพวกก็บวชว่าจักพรรษาหนึ่งก็พากันเฮ็ดไปทั่วทีปทั่วแดนเนาะ บ่รู้จักธรรม บ่จักพระวินัย บ่จักพุทธเจ้าสอนอันใด บางพวกก็ตั้งใจบวชเพื่อสิมาหาเงินก็คักนี่เด้ ธรรมดาบ่ อันนั้นเลือกเฟ้นเอา ไผก็ดี เลือกเอา อันพวกถ้าเอาใจแต่คน เฮ็ดแต่คนนั่นน่ะ บ่แม่น หนีโลด ถ้าเอาใจคน ย้านเขาบ่เคารพนับถือ ย้านเขาบ่ศรัทธา ที่จริงมันย้านมันบ่มีเงินหั่น สิย้านอีหยังเนาะ ห่วย ถ้าคนนั้นเอาจริงๆ จังๆ แม่นอยู่ป่านี่เป็นเท่าใดปีก็ได้กินข้าวคือเก่า กินฮอดข้าวทิพย์พุ้น ธรรมดาบ่ นั่นแหละ มันทั้งค่าคิดยากติเนาะ เลือกเฟ้นเอาเด้อ ผู้ใดสิบวช แม่นสิบวชจักปีหนึ่ง แต่ว่าถ้าเข้าถืกหม่องก็เป็นการสืบต่ออุปนิสัยสันดานไปในทางที่เป็นสัมมาทิฏฐิ ไปในทางที่อยู่ในมรรคมีองค์แปดเป็นหนทาง ชาตินี้เดินแล้วก้าวหนึ่ง ชาติสอง สองก้าว สามก้าวไปเลยเด้ แต่ว่าถ้าบ่ถืกหม่องจริงๆ นั่นน่ะ เดินถอยหลังเด้บาดนี่ ย่างหันหลังลงนรกพุ้นเด้ ธรรมดาบ่ นะ เลือกเอา การบวช ส่ำดึงเข้าโรงฆ่าสัตว์ มันแม่นความเด้ คิดดีๆ เด้อ ความเป็นสัตว์ในตนเอง บ่ยินบ่ พุทธเจ้าเพิ่นเว้าคำใดก็คำนั้นเด้ สัตว์ทั้งหลาย สัตว์ทั้งหลายเนี่ย แม่นบ่ล่ะบาดนี้ ขึ้นชื่อว่าสัตว์ก็ย่อมข้องเกี่ยวด้วยตัณหา แม่นบ่ซั่น คนใดที่ยังมีตัณหาอยู่ เพิ่นเอิ้นสัตว์เบิด ถ้าพ้นไปแล้วจั่งไม่ใช่สัตว์ ไม่ใช่บุคคล นั่นคนละอันกันเด้ ขนาดพระโสดายังเป็นสัตว์อยู่ดิ 75 เปอร์เซ็นต์ สกิทาคามี 50 เปอร์เซ็นต์ อนาคาเหลือ 25 เปอร์เซ็นต์ พ้นไปแล้วก็ยังบ่เหลือความเป็นสัตว์ แม่นบ่ล่ะ สัตว์ทั้งหลายโลดเด้ นั่นแหละ เฮาก็มาเห็นว่า เฮามีสัตว์ชนิดแรก สัตว์ใดล่ะ สัตว์สักกายทิฏฐิ ถือตนถือโตว่านี่เป็นกูละ เข้าใจบ่ล่ะ สัตว์ตัวสอง ความบ่ได้สนใจธรรมะ บ่ได้รู้กฎแห่งกรรม บ่เข้าถึงธรรม ยังมีความเห็นแก่ตัว เชื่อฤกษ์งามยามดีนั่นนี่อยู่ สัตว์ชนิดที่สามคือสัตว์บ่มีศีล นั่น เรียกว่าศีลัพพตุปรามาส นั่น สัตว์ชนิดที่สาม ที่สี่ ปฏิฆะอาฆาต นี่ สัตว์ตัวที่สี่ที่เฮานี่ ก็จะว่านี่ ในใจเฮานี่ สัตว์ตัวที่ห้าคือกามราคะ สัตว์ตัวที่หกรูปราคะ ความพอใจในรูปร่างลักษณะท่าทาง บุคคลสัตว์จึงสอง สัตว์ตัวที่หก อรูปราคะ อารมณ์อันเกิดจากรูปของบุคคลสัตว์สิ่งของ อรูปราคะ ไอ้บัดนี้นะ สัตว์ตัวที่เจ็ดก็มานะทิฏฐิ จั่งซั่นแล้ว จั่งมีมานะทิฏฐิ อุทธัจจะกุกกุจจะ นั่น แปดไปแล้วนั่น ธรรมดาบ่ สัตว์แห่งความฟุ้งซ่านรำคาญหงุดหงิดนะ จั่งเป็นเข้าไปสู่อวิชชา บาดนี้ เต็มๆ ในสัตว์เลย ความบ่รู้โต อวิชชา จั่งซั่น สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะทิฏฐิ อุทธัจจะกุกกุจจะ และอวิชชา จบ 10 นั่นแหละ เฮามีสัตว์อยู่ในตัวเฮาเอง กุมหัวเฮาไว้ กุมหัวใจนี่ 10 โต 10 ชนิด ว่าเลย นั่นแหละ เลยบอกว่า โอ้ มันยากอยู่เด้ ผู้สิเข้ามาบวช เปรียบดุจดังว่าลากเข้าโรงฆ่าสัตว์ นี่เว้าคร่าวๆ แล้วยุคนี้เป็นกลียุคเด้อ ยุคถิ่นกาขาว ชาวบ้านบันไล ยุคนี้ บ่แม่นชาวศรีวิไลเด้ ชาวศิวิไล บ้านเมืองเศร้าหมอง คำว่าศิวิไล ไม่ใช่ศรีวิไล เขาใส่อักขระผิดซื่อๆ ศรีวิไล นะ ถิ่นกาขาว ชาวศิวิไล ถิ่นกาขาวหมายถึงว่า ยกย่องคนเลวคนชั่ว คนที่เห็นแก่ตัว แล้วก็ถูกยกย่องว่าเป็นคนดี เพราะก็คนเลวก็ยกย่องคนเลวอะ เป็นธรรมดาล่ะ เห็นแก่ได้ เห็นแก่เงิน แต่ว่าส่วนสิฉิบหายมีมากมายกว่านั้นอีก การศึกษาในประวัติศาสตร์ชาติไทยก็บ่มี การศึกษาในพุทธศาสนา การศึกษาในหน้าที่พลเมืองจั่งซี้ก็บ่มี อันนั้นแหละ เห็นบ่ เขาควบคุมกินใจเบิดล่ะ ถ้าสิพัฒนาให้พัฒนาจิตใจแหม บ่แม่นให้ไปพัฒนาโดยวัตถุเด้ เห็นบ่ วัตถุพัฒนาต่างประเทศนี่ ตึกราบ้านช่องบักใหญ่เท่าใดซั้น เครื่องบินก็หลายเนาะ สร้างยานอวกาศก็ได้ เครื่องอำนวยความสะดวกมีเบิดทุกอย่าง บัดสุดท้ายมาเป็นใดละบาดนี่ ความเห็นแก่ตัว เกิดสงครามแย่งชิงอำนาจกัน เห็นบ่ ประชาชนถูกมองข้าม ประชาชนคนในชาติกลับกลายเป็นเครื่องมือ เป็นเกราะเป็นโล่ ป้องกันความโลภตัวเองเด้ หรือใช้เป็นในทางความโลภตัวของเองก็แม่น ป้องกันตัวเองก็แม่น ได้ทั้งสองทางเด้ บัดนี้เห็นบ่ล่ะ ความสู้กัน ประชาชนถูกใช้เป็นเครื่องมือทั้งเบิดนั่นแหละ ประเทศใดก็ตาม ประชาชนทั้งเป็นโล่ป้องกันตนเอง ทั้งเป็นเครื่องมือในการเฮ็ดให้เจ้าของเองมีอำนาจเนาะ แต่ว่าเขามองข้ามความอยู่ดีกินดี เขามองข้าม แท้ที่จริงถ้าแม่นเขาสิพัฒนาเรื่องการหาอยู่หากินทำมาเกษตรนี่แหม สัตว์ทั้งหลายอยู่ได้โดยอาหาร บ่ได้อยู่ได้โดยว่าที่มีอาวุธเคมีหลายๆดอก บ่ได้อยู่ได้เพราะว่ามีอำนาจนั่นนี่ดอก ถ้าลองเขาปรับเปลี่ยนการพัฒนาอาวุธต่างๆมา เป็นศูนย์รวมแหล่งพลังงานผลิตอาหารเบิ่งนะ เนาะ นั่นแล้ว จั่งซั้นแล้ว ก็เลยเอิ้นว่ายุคนี้เป็นกลียุค ถิ่นกาขาว ชาวศิวิไล ไม่ใช่ศรีวิไล คนละอัน แต่ศรีต้องว่าด้วยศีล สมาธิ และปัญญา เข้าใจบ่ล่ะ มันคนละสี คนละสี ประชาชนหม่นหมอง คำว่าศิวิไล หมดราศีก็ว่า เป็นบ้านเมืองหม่นหมอง ก็หมายถึงคนละหม่นหมอง ไม่มีสี คำว่าศิวิไลนั่นนะ เข้าใจบ่ล่ะบาดนี้ จะแปลเข้าข้างเจ้าของหลาย ตามธรรมดาแล้ว กานั่นน่ะ มันมีแต่สีดำเท่านั้นเด้ โดยคำเปรียบเทียบเปรียบเปรย หลวงปู่โต เพิ่นทำนายไว้ พุ้นละ ตั้งแต่พุ้นละ รักคุดจำแขนขาดอิหยังเพิ่นก็ว่ามาของเพิ่นนั่นแหละ บัดนี้มันมาถึงอันกะลียุค บ้านเมืองกะลียุคนี่หมายถึงบ้านเมืองเกิดความแตกแยก เพราะคนในชาติยกย่องคนเลวว่าเป็นคนดี เพิ่นจึงเปรียบเทียบว่าถิ่นกาขาว ชาวศิวิไล ประชาชนชาวเบื้อน ชาวเมืองนั่นน่ะ หม่นหมอง หมดสิริ รู้จักบ่ หมดสิริ บ่มีความดี บ่มีความงามในใจแล้ว การศึกษาต่างๆ สอนให้คนเห็นแก่ตัว สอนให้ประมาทบุญคุณพ่อแม่ สอนบ่ให้เคารพนับถือบุคคลที่กระทำคุณไว้ในการก่อน ปุพเพจะกตปุญญตา บ่นึกถือ บ่นึกถึงคุณของเจ้าฟ้ามหากษัตริย์ บ่นึกถึงบุคคลที่พาสร้างชาติ สร้างบ้านเมือง สร้างประเทศ ทำมาหากิน บ่นึกถึงคำสอนต่างๆ ที่นักปราชญ์บัณฑิตทั้งหลายนำออกมา จักบ่ล่ะ ประชาชนชาวเมืองนี่ มีแต่ความหม่นหมอง มีแต่ความโศกเศร้า แล้วเอิ้นว่าศิวิไล ศิเป็นคนละอย่างกัน ไม่ใช่ศรีวิไล ที่จริงมันต้องศรี เข้าใจบ่ล่ะ มันตัดสระอีออก เป็นสระอิ มันเอาไม้เอกออก มันได้เป็นหัวดุล นั่นแหละ ถิ่นกาขาว ชาวศิวิไล ประชาชนหม่นหมอง เศร้าหมอง เด้อ ในเมื่อเฮาฮู้จังซี่แล้ว คนดีมีส่วนเดียว คนชั่วคนเลวมีสามส่วน เข้าใจบ่นี่ มีส่วนเดียวนี่ คนดีมีส่วนเดียว คนชั่วมีถึงสามส่วน นี่แหละกลียุค พวกเฮาฮู้แล้วก็บ่ต้องไปสนใจ เพราะว่าเฮาแก้โลกบ่ได้ เฮาสิไปแก้ทุกสิ่งทุกอย่างบ่ได้ แก้ใจตัวเองดีกว่า เข้าใจบ่ล่ะ แก้ บ่ต้องไปควบคุมคนอื่นให้เป็นแบบนั้นแบบนี้ ควบคุมรัฐบาลเป็นแบบนี้ ควบคุมคนอื่น แม้กระทั่งบุตรภรรยาและสามีตัวเอง บ่ต้องควบคุม รู้จักบ่นี่ ควบคุมความคิดตัวเองดีที่สุด เข้าใจบ่ บ่ต้องไปควบคุมอย่างอื่น ควบคุมความคิดเจ้าของเอง อย่าให้หนีออกจากกาย อย่าให้หนีออกจากเวทนา อย่าให้หนีออกจากจิตในจิต อย่าให้หนีออกจากความจริงคือธรรมและในธรรม นี่แหละ ควบคุมความคิดเจ้าของให้อยู่ในกายเวทนาจิต จิตเวทนากายรวมเป็นหนึ่ง เป็นผู้มีสติรู้สึกตัวทั่วพร้อมอยู่ในกายตัวนี้เอง นี่ต่างหาก หม่องเฮาสิหลุดสิพ้นออกจากการเวียนว่ายตายเกิด หม่องเฮาสิบ่มาคลุกคลีหยังอีกกับไผ เฮาก็ต้องควบคุมความคิดเจ้าของนั่นแหละ บ่ต้องไปหยังละ คือหลวงปู่มั่นเพิ่นเว้าไว้อยู่ การตำหนิติเตือนบุคคลผู้อื่น แม้นเขาคนนั้นจะผิดจริงก็ตาม ก็เป็นการส่อหรือก่อเรื่องวุ่นวายเข้าสู่หัวใจของตัวเองดีๆ นี่เอง มันว่าเป็นการก่อไฟเข้ามาเผาไหม้ใจตัวเองเด้ ควบคุมความคิดเฮา บ่ให้มันไปยุ่งวุ่นวายกับไผ บ่ต้องไปควบคุมให้เขานั่นนี่ดอก แต่ว่าปล่อยวางกับปล่อยปละละเลยก็คนละอย่างกัน เฮาบ่ได้ปล่อยปละละเลย ถ้าคนปฏิบัติธรรมถึงธรรมแล้วก็จริงนี่ เราไม่เบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เข้าใจบ่นี่ แต่เราก็ไม่ยอมให้ผู้ใดมาเบียดเบียนเราเช่นกัน รู้จักบ่ล่ะ แต่เราจะทำเท่าที่จำเป็น เพื่อให้เกิดความ ถ้าเป็นไปได้ในทางสมัครสมานประสานมิตร หรือให้เกิดความสันติลงได้ก็ทำ แต่ในเมื่อคนพาลบ่อาจสามารถที่เข้ามาประสานมิตรได้ ความสงบบางอย่างก็ต้องใช้ความรุนแรง แต่ในความรุนแรงนั้น เพียงแค่รักษาเพื่อให้เกิดความสงบ เข้าใจบ่ สงบในพื้นที่เฮา เข้าใจบ่ คือเขามารังแกรังควานวัดเฮาจั่งซี้ เฮาก็ต้องต่อต้านออกเป็นธรรมดา แม้นจะใช้ความรุนแรงก็ต้องใช้ จักบ่นี่ บ่ซั้นบ่ได้ ความสงบบางอย่างก็ต้องใช้ความรุนแรง ถ้าบ่ใช้ความรุนแรงมันบ่เซาเด้ แม่นบ่ล่ะ เฮาต้องนึกถึงความจริงนี่นำ ตัวอย่างเมืองนาลันทา เฮาบ่แม่นภิกษุเมืองนาลันทา จักบ่ล่ะ บ่แม่นแบบนั้น ก็ต้องปกป้องตนเองตั๊ว ในนัยยะเหมือนกับพระพุทธเจ้าให้ข้อคิดเฮาไว้ เราตถาคตประทาน หรืออนุญาตให้พวกเธอทั้งหลายใช้ไม้เท้า ไว้ป้องกันตัว ใช่บ่ล่ะ ก็สิโง่ปานนั้นบ่ มีแนวตีก็ตีแม่งคือกันตั๊ว หังบ่มีเจตนาตีให้ตายเนาะ ซั่นแหละ ย้านบ่เข้าใจเรื่องต้องแปลแกล้งๆ เดี๋ยวสิมาคาแต่รูปแบบภิกษุ พระนั่นต้องสงบเสงี่ยมเหมือนพระพุทธรูปเนาะ แม่นบ่ล่ะ เห็นบ่ คือเขาตำหนิมา พระเว้าบ่ม่วน บ่สงบเสงี่ยม ไม่สังวรในศีล ไม่ปล่อยวาง เขาด่ายังไงก็ช่างเขา ก็แม่นแล้วมึงว่าอยู่ มึงบ่ได้บวชแหม ตั้งแต่ตัวเองยังบ่บวชอยู่เนาะ สิมาสอนเขาจั่งใด ไม่ปล่อยวาง มึงหั้นเกาะอยู่ในตั๊ว ฮูเหี่ยวแหม แม่นบ่ล่ะ จั่งแหละ ถ้าบ่เว้าจั่งซี้บ่เข้าใจ เฮาต้องเว้าแกล้งๆ บ่คนซุมื้อนี่ โอ้ย กิเลสหนา ตัณหาหยาบเนาะ เฮาต้องหยาบกว่า ถ้ามึงเป็นคนพาล กูพาลกว่ามึง 10 เท่า หั้นนะ นั่นแหละ เข้าใจก็ซ่าง บ่เข้าใจก็ซ่างเด้ อันผู้บ่มาฝึกหัดนำเฮา แม่นบ่ล่ะ นั่นแหละ ยุคนี้เป็นกลียุคนะ มีทุกอย่างคำว่ากลียุค สงครามก็มี น้ำท่วม ไฟไหม้พร้อมกันไปกับน้ำท่วม น้ำท่วมเต็มอยู่นี่ ไฟไหม้บ้านได้พร้อม นี่เอิ้นกลียุค อย่างบ่นี่ น้ำท่วมตึกสองชั้น แต่ว่าไฟไหม้ข้างบนก็ได้ เคยเห็นอยู่บ่ แม่นบ่ เกิดอุทกภัยน้ำท่วม คนหลั่งไหลเข้าไปช่วยเหลือซึ่งกันและกัน แต่มีโจรภัยอยู่ในขณะที่เกิดอุทกภัย นี่ละกลียุค จักว่าล่ะ มีการปล้น มีการจี้ มีการขโมยและลักของ นี่ล่ะ หากินในความลำบากหรือทุกข์ยากของผู้อื่นได้ นี่แหละก็เอิ้นว่ากลียุคนะ แผ่นดินถล่ม มื้อนี้มีโจรปล้นลักของพร้อมนะ นั่นแหละ เพราะเขาบ่ได้พัฒนา ถ้าอยากพัฒนาประเทศ ต้องพัฒนาการศึกษา เอาความรู้ธรรมะเข้าไปประดับประดาจิตใจของคน ศาสนาแท้ๆ คือหนทางเดิน เขาว่าศาสนา หนทางเดินของผู้รู้ ต้องเอาความรู้ตัวนี้เข้าไปใส่ในจิตในใจของเขา มันจั่งสิพัฒนาไปได้ พัฒนานี่หมายถึงพัฒนาจิตใจ ให้เกิดความรักความเมตตาสงสารซึ่งกันและกัน ให้ช่วยเหลือแบ่งปันซึ่งกันและกัน ให้ร่วมยินดีเมื่อบุคคลผู้อื่นได้ดีซึ่งกันและกัน ให้ปล่อยวาง คืออุเบกขา เมื่อเหตุการณ์บางอย่างหรือบุคคลอันเป็นที่รักได้ล้มหายตายจาก นี่ต่างหาก การพัฒนาอันสูงสุดของโลกนี้คือการพัฒนาให้เกิดพรหมวิหารสี่ เมตตา กรุณา มุทิตา และอุเบกขา นี่คือความเจริญอันสูงสุดของคนในโลก สัตว์ในโลกนี่จะต้องร่วมกันพัฒนาให้ก่อเกิดความเจริญแบบนี้ บ่แม่นพัฒนาตึก บ่แม่นพัฒนาอิหยังแนวอื่นดอก เส้นทาง อาวุธ ความสะดวกสบายในการใช้ชีวิต มีรถ มีเครื่องบิน มีโทรศัพท์ มีอิหยังก็ตาม ถ้าจิตใจต่ำทราม สิ่งที่พัฒนาขึ้นมาโดยวัตถุนั่นแหละ มันจะกลับมาทำลายตัวเองเนาะ ท่าน จุดที่โลกเจริญสูงสุดคือจุดที่พระพุทธเจ้าตรัสรู้ใหม่ ยอดสุดคือพุทธเจ้า เป็นดุจดังว่าเป็นเผ่าพันธุ์แห่งดวงอาทิตย์ เห็นบ่ เมื่อเผ่าพันธุ์มันดับมอดลงแล้ว นี่แหละความเสื่อมก็เดินตาม ภิกษุนักบวชทั้งหลายก็เริ่มบ่ศึกษาพระวินัยเนาะ เฮ็ดไปตามใจ ตามอำนาจกิเลสตัณหาของตัวเอง เฮ็ดไปหาเงิน ขายของ บางพวกบวชเข้ามาเป็นด็อกเตอร์ ขายยา ประกาศขายยา อาจารย์ว่า เห็นบ่ จั่งซี้ เอา ประกาศขายยาแก้นั่นแก้นี่ก็มีเด้ นั่นแหละ เพิ่นบ่ได้ให้ซื้อให้ขาย บางพวกก็สักลายอย่างว่าน่ะ ว่าซุมื้อละแนวมื้อนี้ อันพวกสักลาย อันเป่านั่นสร้างรุ่นนั่นรุ่นนี้ รุ่นรวย รุ่นมหาลาภ มหาโชค มหาโคตรพ่อโคตรแม่มึงหยังแล้ว คาถาเรียกทรัพย์ซั่น มึงจะไปเรียกเอาไปจากไส ไปเรียกเอาจากคนไหมเนาะ นั่นแหละ จั่งซั่นแหละ มันตั๋ว โกหก มันเรียกได้ มึงก็สิไปขายเขาเฮ็ดหยัง มึงก็เรียกเอาผู้เดียว มึงตัวบักห่ามึง แต่มึงมีเมตตาแท้เนาะ เรียกเอาจากขี้ดินขี้ดอน เรียกเอาจากทรัพย์ที่ไม่มีเจ้าของนี่แหม แล้วทองคำพุ้นอยู่แก่โลกพุ้น มันก็มีคือกันนั่นแหละ เรียกขึ้นมาทำไมเนาะ ลากมาหลายๆ ก็ประกาศ ท่านใดต้องการทองคำให้คนละ 1 ตัน นั่นละเมตตาแท้ เรียกมา อันนี้มาเอานี่เด้อ ไปท่องเอา หรือว่าเอาไปแขวน เอาไปบูชาเอา เอาไปอธิษฐานเอาว่าเด้ เรียกทรัพย์ โกหกเบิดเลย โกหกทั้งเพ พวกนี้ นั่นแหละ อันนี้เว้าเพื่อให้ทุกคนรับรู้ความจริงแน่ การดูฤกษ์งามยามดี ดูหมอดูดวง ไม่ได้แก้อะไรได้เด้อ ถ้าจะแก้ต้องแก้ความคิดตัวเอง เข้าสู่การฝึกหัดและปฏิบัติธรรม คือต้องศึกษาธรรมะเท่านั้น จึงจะแก้ชีวิตตัวเองได้ การสะเดาะเคราะห์ การบวงสรวงด้วยหูหมูหูหมาหยังก็แล้วแต่ ผลหมากรากไม้ ข้าวดำข้าวแดง แก้ไม่ได้ การแก้กรรมให้กันแก้บ่ได้ การสะเดาะเคราะห์กันก็สะเดาะบ่ได้ บ่ได้เป็นไปตามฤกษ์งามยามดีที่หมอเขาดู มันคือบ่ดูมันนั่นน่ะ แม่นบ่ล่ะ นั่นแหละ บ่มีสิ่งศักดิ์สิทธิ์ใดๆ ทั้งสิ้นสิดลบันดาลให้ผู้ใดได้ตามอารมณ์ ได้ตามกิเลสตัณหาเจ้าของเอง บ่มี มีแต่เจ้าของเฮ็ดเองเท่านั้นจึงเป็นไปได้ แต่บ่มี พวกเชื่อดวงดาวทางช้างเผือกจั่งซี้ คนตั้งมันขึ้นมาเด้ เอาขาวๆ มนๆ โอกโลกไปว่าเป็นทางช้างเผือกเนาะ ดาวนั่นดาวนี่ก็ว่าไปเด้ คนตั้งชื่อเบิด การสร้างพญานงพญานาคก็คนสร้างเอาเองนั่นน่ะ เอาปูนไปก่อเอา แม่นบ่ล่ะ บางพวกก็เอาพลาสติกมาเฮ็ดมา หยิบขันหมากเบ็งหรือเอาใบตองเฮ็ดนะ แม่นบ่ล่ะ จั่งซั้นแหละ นี่เว้าความจริงให้คนฟังว่ามันบ่ได้ไปแก้อิหยังได้ สุดท้ายแล้วเจ้าก็ไปซื้อกับข้าวอยู่ในร้านมากินอยู่แหม เจ้าก็ไปตึกแหเอง เจ้าก็ไปสอนฮวกเองอยู่ ไปขัวหอยเอง ไปหาลักหน่อไม้เองอยู่ หาลักบักฮุ่ง ไปปลูกบักฮุ่ง ไปปลูกผัก ปลูกหญ้า เลี้ยงงัวเลี้ยงควาย คือตัวเองกินเอาเอง แม่นบ่ล่ะ พวกลังไปหาเอารุ่นรวยพันล้านน่ะ กูบ่เห็นแม่งไผสิรวยจักคน แต่มันรวยหลายปานนั้น มันก็แบ่งปันกัน คนก็บ่ได้ทุกข์ตันตัวเนาะ แต่มันขอได้ดังที่เขาโฆษณานั่นน่ะ มันบ่มีผู้ใดทุกข์ แถมซ้ำเฮาก็บ่สิบ่มีหม่องอยู่อีกเนาะ ผู้ใดก็สิขอบ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย บ่ให้ตายพร้อม ขอบ่ให้แก่ ขอบ่ให้พลัดพราก ขอให้ร่ำให้รวยเบิดซุคนแหม จั่งซี้แหละ ถ้ามันขอได้ส่ำนี้ก็คิดบ่ออก โอ้ย พวกปัญญาอ่อน ปัญญาอ่อน ปัญญาอ่อน นั่นแหละ ถ้ามันขอได้ มันบ่มีผู้ใดป่วยจักคนเด้ นั่นแหละ หลายอย่างอยู่ดอก ตอนนี้นี่เว้าเรื่องขอ เว้าเรื่องที่พิสูจน์อิหยังก็บ่ได้ แต่พระเจ้าถึงเพิ่นเป็นพ่อเป็นแม่มันเดี๋ยวนี้ ก่อนมันสิมาสร้างโลก มันอยู่ไส พระเจ้าก็เลย แม่นบ่ล่ะ พระอินทร์พระพรหมหมู่นั้นน่ะ ที่เข้าใจว่า หมายถึงพระพรหมที่ว่าเป็นผู้สร้างโลก แต่มันมีก่อนพระเจ้าพุ้น พระพรหม นั่นแหละ พ่อกับแม่มันเป็นไผเดี๋ยวนี้ มันสิไปสร้างลูกอยู่ไสเดี๋ยวนี้ แม่นบ่ล่ะ ซั่นตั๊ว แต่คือเฮาบ่เข้าถึงความจริง แต่ขอได้ โอ้ย น้ำบ่ท่วม บ่มีโจร บ่มีโรค บ่มีแผ่นดินถล่ม บ่มีคนพิการ บ่มีคนตาบอด บ่มีคนหูหนวก บ่มีคนยากจน ถ้ามันขอได้ ว่าซั่น รวยเสมอกันเบิด คนก็สิรูปร่างหน้าตาสวยงามคือกันเบิด ผู้ใดก็สิขอให้มันเป็นแบบนั้นเบิดแหมเนาะ แล้วส่ำนี้ก็คิดบ่ออกเลย ปัญญาอ่อนเอ้ย โอ้ย สิมันสันดานปึกคักเนาะ สันดานปึกอีหลีเด้ ส่ำนี้ก็คิดบ่ได้นะ บางคนก็ได้แข้วซ้าง แข้วหมูตัน มาป้องกันตัวบ่ให้ยิงเข้าเนาะ ตั้งแต่หมูมันยังตาย ซ้างมันก็ตาย สิมาป้องกันอีหยัง โอ้ย พวกบ่มีสมอง แต่หมูมันตันมันก็บ่ตายจักเทื่อแหล้ว คนยิงมันก็ยิงบ่แตกบ่ออกแล้วแหม มันก็กินหญ้าเฉยหั่นแหละเนาะ อันนี้แตกโป้งใส่มัน มันก็พาแข้วมันแล่นหนีซั่นตั๊ว แต่มันยิงบ่เข้าก็เลยเนาะ อันนี้มันก็ตายซักบึบๆ เข้าก็พากันเอามาปรุงมาแต่งว่าป้องกันนั่นนี่ พวกบ้าเหล็กไหลก็อีกแบบหนึ่งเด้บัดนี้ เนาะ มันบ่พอสิแล้วคาบเข้าย้อนดอก พวกบ้าเหล็กไหลมันก็เลย ให้เขาตั๋ว เอานั่นเอานี่ มันบ่ได้ป้องกันการเกิดแก่เจ็บตายได้เด้นั่นน่ะ เหล็กไหลนั่นน่ะ อันนี้เว้าอันหนึ่งให้ฟังก็ได้นี่ อัญญาผู้ข้าอยากถวายเหล็กไหล ธาตุกายสิทธิ์ เล่นแร่แปรธาตุมา เป็นฤาษีมาเท่านั้นเท่านี้ อยู่ในอิทธิบาทฌานภาวนาได้ 4,000 ปีแล้ว สิเอาบ่ บ่ กูคร้านรักษา เบิ่ง เว้าชัดๆ นี่โลด กูขี้คร้านรักษา สิเอามาหยังวะ แม่นบ่ซั่น มันพากูไปนิพพานได้บ่ แต่มึงก็ยังบ่เห็น พุ้นน่ะ หลายแล้วเด้ อันแนวจังซี่ ที่เขามาว่าสิเอาอันนั้นอันนี้มาให้ บ่ กูคร้านรักษา กูรักษาจิตกูดีกว่า เข้าใจบ่นี่ ตั้งแต่กูรักษาความคิดจิตใจกูนี่ กูก็รักษายากแล้ว มึงสิเอาแนวอื่นมาให้กูรักษาบ่ มันบ่แม่นมารักษากูเด้ว่า ถามว่ามันป้องกันตายได้บ่ ก็ว่าบ่ แน่ ซั่นแล้ว นี่เว้าให้ฟัง หลายหม่องที่เขาสิเอานั่นเอานี่มา เอามาหาแม่มึงบ่ เอาทองคุลูคุลูมาให้กูนี่ กูจะไปขาย เนาะ บัดทองคันบ่เอามาให้กู หีแม่มึงนี่ เอามา กูจะไปขายซอยคน อันจังซั่นจะไปขายไส นั่นแหล้ว มีแต่ขายตั๋วกันซื่อๆ เด้นั่นน่ะ จักบ่ล่ะ แต่เขาขายพระกันอยู่ในตลาดพระ คือตลาดขายผักขายหญ้าขายปูขายปลา เขาก็ฆ่ากันผิดกันบ่แฮงแล้ว เขาก็แย่งแผงกันบ่แฮงแล้ว นี่กูสิตั้งตลาดขายเหล็กไหล นี่ก็เว้าความจริงว่า บ่อึด แต่เขาสิว่ามาจังซั่น เอาบ่ บ่ กูคร้านรักษา กูรักษาความคิดกูอยู่พอแฮงแล้ว กูสิไปรักษาอีหยังกับอันอื่นอีก เนี่ย ฟังดีๆ เด้อ เขียวเหี่ยวๆ หยาบๆ มา เป็นก้อนเป็นแท่งมา ถืกด่าซ้ำ เอามาหาแม่มึงบ่โลดเด้ มึงแน่ มึงคือบ่เอาทองคำมาเป็นตันเป็นตัน ก้อนคุลูมาโลดวะ กองยุ่มเกิ่มไว้หน้ากุฏิกูนี่ กูสิเอิ้นคนมาขนไปขาย ให้ปุ๊กปิ๊กเอาไปขายวะ มันเป็นเจ้าของร้านทอง กูขายให้มันนี่แหละ ได้เงินมากูก็สิไปซอยคนหม่องหั้นหม่องนี้ตั๊ว เยอะแยะ แม้กระทั่งว่าพระธาตุ ผมอยากถวายพระธาตุอยู่ โอ้ย พุ้นเอาไปไว้ทางบนพุ้นวะ ธาตุกู กูรักษายากอยู่นี่วะ ธาตุกูต้องกินข้าว ร่างกายนี่แหละ ของกูก็มีวะ ของกูก็เต็มอยู่เด้นี่ กูก็รักษานี่ กูบ่รักษาแนวอื่นอีกแล้ว กูรักษาแต่ความคิดกู กูก็พอแฮงแล้ว ยังว่าอยู่ คิดจั่งใดให้เป็นสุข คิดจั่งใดเป็นทุกข์ คิดจั่งใดบ่ให้สุขบ่ให้ทุกข์ นี่ หม่องนี้เด้ กูรักษาอยู่เดี๋ยวนี้ ว่าจั่งซี้เด้ จะเอานั่นเอานี่มาให้กูรักษา มาหาแม่มึงบ่ พุ้นเด้ เอา เว้าจั่งซี้อีหลีเด้ เอามาหาแม่มึงบ่ เว้าอีหลีอันนี้ เขาก็หัวๆ ซื่อๆ นั่นล่ะ อย่าลืมว่าปัดถิ่มเบิด มีเยอะแยะเลย จักแก้วหยัง เป็นแก้วหยัง โอ้ย มันก็กินกับข้าวบ่ได้เนาะ แก้วก็เลย แม่นบ่ซั่น บัดมาตกใส่อันพื้นนั่นนี่แล้ว แสงอยู่ทีแรก บัดมาอันปอกลงมาแล้วน่ะ ก็บ่ต่างกันจากแก้วตาแมว นำขนมเด็กน้อย ฟาดถิ่มเบิด บ่ให้ผู้ใดมาสนใจแนวมื้อนี้ มันบ่อาจสามารถสิดลบันดาลทรัพย์สมบัติอิหยังได้ดอก แล้วก็สิ่งทั้งหลายนั้นน่ะ บ่ว่าสิเป็นลูกแก้วเหล็กไหล ลูกแก้วก็ต่างหาก เหล็กไหลก็ต่างหาก หรือต่างๆ นั่นแหละที่เขาว่ามานั่นน่ะ ไม่อาจสามารถป้องกันความแก่ ความเจ็บ ความป่วย และความตายได้ เข้าใจบ่นี่ ไม่อาจสามารถเอาพระนิพพานให้กับเราได้ เฮาสิเอามันมารักษาเป็นบ้านำมันเฮ็ดหยัง ตายแล้ว ตัวเองบวชมานั่น บวชฤาษี 3,000 ปีนั่น ภูมิใจหลายว่าเจ้าของสามารถเล่นปรุงธาตุทั้งหลายเหล่านี้เป็นกายสิทธิ์ได้ เป็นธาตุ ว่าเจ้าของตายแล้วก็มาเฝ้าอันนี้ เห็นบ่นี่ ไปไสบ่ได้ อยากมาถวาย เห็นแล้ว มันหวงหลาย เป็นจั่งซั้นแหล้ว ก็บอกว่า กูบ่เอาดอก แต่ว่ามึงสิโมทนาส่วนบุญแล้วหาที่ทางไปทางใหม่ก็ไปติ มึงมาติดหยังอยู่นี่ ก็ไปบ่ได้ มันติดนั่น เห็นบ่ นั่นล่ะ ตายแล้วกรรมตัวนั้นบีบบังคับบ่ให้ไป จั่งซั้นตั๊ว นี่หลายแบบอยู่ดอกพวกเฮา ที่เว้าให้ฟัง มีเบิดนั่นแหละ อันนี้เว้าให้ฟังว่า เหล็กไหลก็บ่ป้องกันตายได้ เอานิพพานให้ก็บ่ได้ ธาตุต่างๆ กายสิทธิ์ยศหยังของเขา ก็บ่สามารถที่ป้องกันความป่วยและความตายได้ เอามาให้เฮารักษายากเฮ็ดหยัง เฮาคือบ่รักษาความคิดเฮา อย่าให้หนีออกจากกาย สิบ่ดีกว่าบ่ แม่นบ่ล่ะ กายเวทนาจิต จิตเวทนากาย รักษาเอาไว้ในลมหายใจเข้าออก รักษาไว้ในความรู้สึกอันเป็นอุเบกขา นี่สิบ่ดีกว่าบ่ แม่นบ่ล่ะ รักษาจิตนี่ก็ยากแล้ว ยังสิมารักษาสิ่งขอหล่อขะแหล่ บ่ต่างจากขี้หมาปานนั้นเนาะ มานี่ก็อวดอ้างโลดแล้ว แท็กซี่ได้นี่ก็ว่าเหล็กไหล ปู่ฤาษีนาโคมาให้ ปู่ฤาษีตาไฟ ฤาษีกะระยะโกฏมาให้ ว่าเด้เนาะ พุ้นน่ะ โอ้ย กะระยะโกฏ โกฏ มันแต่กูสิโมโหเด้ โกรธพ่อโกรธแม่บ่เด้ ซั่นแหละ ฤาษีตาควาย แม่นเด้ดอก มึงโง่หลาย มึงตาควายอยู่หั่นแหละ ตางัวก็งัวอยู่หั่นแหละ ฤาษีตาไฟก็มึงเผาไหม้มึงเองหั่นแหละ เห็นว่าซั่น ฤาษีตาน้ำก็มึงท่วมคอมึงอยู่หั่นแหละ มึงจมอยู่ในน้ำอันนั้นแหละ ด่าแม่งเบิดเด้ ภาษาจั่งซั้น นั่นแหละ พวกเฮาบ่ต้องไปอยากได้หยังดอก ได้มาก็พวกเฮาไปรักษามันเองเด้ มันบ่ได้รักษาเฮาเด้ เนาะ บ่อยากได้หยัง บ่อยากเป็นหยัง เป็นอรหันต์ก็บ่ต้องเป็นดอก แต่เป็นแล้วมันยาก สิเป็นพระโพธิสัตว์ก็บ่ต้องเป็นดอก สิเป็นคนดีมันก็บ่ต้องเป็นดอก ถ้าเป็นคนดีแล้วมันสิซังคนชั่ววะ เนาะ เห็นบ่ มันยาก มันสิอยู่นำคนบ่ดี มันสิรำคาญคนบ่ดีวะ เนาะ ถ้าเป็นคนดีก็ไปรำคาญคนเลวอีก แต่เป็นอรหันต์มันก็ยากโพด มันหันไปหันมาดู จั่งซั้นแหล้ว เป็นพุทธเจ้าจั่งซี้ มันก็มีแต่คนด่า เบิ่งเด้อ พุทธเจ้าแต่เริ่มแรกมีแต่คนด่าเด้ แต่เท่าเดี๋ยวนี้ก็ด่าอยู่เด้ คนก็เลยเนาะ จั่งซั้นแหล้ว บ่ต้องเป็นหยังดอก คร้านรักษาวะ คร้านรักษาแนวเป็น เป็นคนดีก็รำคาญคนเลวอีก ห่ามึงนี่ เนาะ บ่ต้องเป็นหยัง เฮ็ดไป รู้ไว้ในปัจจุบัน สิ่งที่ให้ตามรักษานี่ คือตามรักษาความคิดเจ้าของ อย่าให้หนีออกจากลมหายใจหนึ่ง อย่าให้หนีออกจากความรู้สึกในกาย โดยอุณาโลม หรือเอาอาการปีตินั่นแหละเป็นอาหารใจเฮา เรือนแห่งใจก็ว่า วิหารธรรมก็ว่า อันเดียวกัน สมาธิ จิตตั้งมั่นก็ตั้งมั่นอยู่ในกายนั่นแหละ กายเวทนาจิต จิตเวทนากาย อยู่ ณ จุดใดจุดหนึ่ง แค่เพียงเรือนกายนี้ ผู้ใดเฮ็ดได้จังซี่จนเฒ่าตาย ตายแล้วบ่ได้เกิดเด้ นั่นแหละ พาเฮ็ดเบิดซุแนว สาธยายธรรม สาธยายธรรมคือสวดมนต์นี่แหละ อันเป็นคำสอนพุทธเจ้าเด้ พวกเฮาสวด แล้วเฮาก็ไปเอาคำแปลเอา รู้แจ้งแทง รู้แจ้ง รู้แจ้งแทงตลอด แต่ก็รู้ความหมายมันนั่นแหละ โดยความเห็นเป็นอย่างดี อาจจะว่านี่ หนึ่งนี่เฮา นี่ก็มีสิทธิ์ เป็นสิ่งที่สั่งสมเอาไว้แล้ว ต่อมาก็คือการฟัง นี่ก็ฟังบรรยายนี่ บรรลุโดยการสาธยายก็ได้ สัจจายะ รู้แจ้งแทงตลอดด้วยทิฏฐิ หมายถึงว่าเข้าใจแตกฉานในความเห็น มี รู้ความหมายอย่างดีในธรรมคำสอน เข้าใจบ่นี่ รู้แล้วความหมายนี่ แต่ว่าละบ่ทันได้ ฮู้จักหม่องสรุปมันแล้ว แต่ละบ่ได้ นี่สัจจายะ หรือที่พวกเฮาสวดมนต์ สวดมนต์กันอยู่นี่ พากันไปอ่านเอาคำแปล นี่แหละ ต่อมาก็การรู้ หรือบรรลุธรรมด้วยการฟังธรรม บรรลุด้วยเหตุแห่งการฟัง บ่แม่นบรรลุเดี๋ยวนี้ก็ซ่าง มันสิมีดอก บทมันสิบรรลุ จักบ่นี่ แล้วก็ด้วยการสาธยาย บรรยายธรรมนี่คือหลวงพ่อบรรยายอยู่เดี๋ยวนี้นี่ ก็บรรลุได้ จักบ่นี่ เพราะว่าหยัง เพราะว่าเฮาจดจำพระสูตรได้ แต่ว่าในการแสดงธรรม มันบ่แค่นั้นนี่ มันแตกแขนงเอาเองได้บาดนี่ ก็เป็นได้มัน และการอบรมจิตภาวนา คือการทรงฌานเจริญฌานนี่เอง เฮาเฮ็ดอยู่นี่สี่อย่างนี่ครบเบิดอะ ถ้าผู้ใดหลุดลงไปนี่สิมีศูนย์คือหยังนี่ กูสินำเอาแบบก้อนกลมๆ คือลูกนิมิตนี่ทุบเอาดอกบาดนี่ บ่เอาขวาน บ่เอาอีปิกดอกบาดนี่ เนาะ จั่งซี้ เอาหินแม่ลังแหม อันคูลูคือลีมาทุบเอาเลย มันสิตกต่ำปานนั้นบัด ถ้าสิยังมาเฮ็ดแต่ของตกต่ำอยู่นั่น เฮ้ย เอาแม่งลูกนิมิตละเว้ย นำทุ่มเอา ทุ่มเอาโลดเนาะ เอาใส่ด้ามมันเนาะ จั่งซี้ เฮ็ดเป็นคือค้อนปอนด์นะ แต่ว่าเป็นก้อนกลมๆ ทุบเอาเลยบาดนี้ ตายโลด อีหยังกะหมูขี้ กูทุบมึง ให้มึงมันเล่นเข้าไป อันเกมตุ๊ดๆ ติ๊ดๆ ตุ๊ดริดอยู่หั่นน่ะ โอ้ย ได้เบิ่งแนวนั้นนะ ปัญญาอ่อนอิหยังเล่นกันเลย นั่งเล่นอยู่ 2-3 ชั่วโมง สบายกู เนาะ ถ้าให้มาภาวนานี่ โอ้ย คราวเดียวหนึ่งคือสิตายนี่ นั่นแล้ว เฮาสวดมนต์ เฮาสวดมนต์สาธยายธรรมโดยตัวเฮาเองนี่ หนึ่ง เป็นเครื่องสั่งสม สอง เฮาฟังธรรมนี่ก็เป็นเครื่องสั่งสม เห็นบ่นี่ เฮาทรงฌานเจริญฌาน แม่นบ่ได้ซานี่ แม่นเขาจะตายด้วยการหลงลืมสติ รู้จักบ่นี่ มีผู้กระซิบบอกอยู่เด้ จักบ่ เทวดาเขามารอเอาดอก บางทีมันโอ้ย โอ้ยอยู่นั่นน่ะ เจ็บปวดอยู่นั่นน่ะ เจ็บปวด ควบคุมตัวเองบ่ได้ เจ็บปวด เพราะถ้าจิตออกร่างแล้ว พวกเขาลักถ่าเอาก็มีเด้ เพราะว่าได้จากไส ได้จากการที่เฮาอุทิศส่วนผลทานบุญกุศลกรรมดีต่างๆ ทั้งเบิดเลย กรรมดีโดยการสาธยายธรรม กรรมดีโดยการแนะนำแต่สิ่งดีๆ หรือขวนขวายค้นคว้าแต่สิ่งที่มันเป็นกุศล และอุทิศกรรมดีตัวนี้ออกไป กรรมดีโดยการให้ทาน กรรมดีโดยการรักษาศีล กรรมดีโดยการภาวนา กรรมดีโดยการบอกธรรม ทางธรรมกับผู้อื่นหมู่นี้แหละ นี่ เฮาเฮ็ดรัดกุมไว้พอแฮงแล้วแหม แล้วก็การอุทิศบุญอีก นี่แหละ พวกเขาสิลัดเอาก็ลัดเอา เพราะว่าเฮาได้อุทิศบุญให้เขานั่นแหละ จักว่านี่ บ่ตกต่ำดอก แต่เครื่องป้องกันอีกอันหนึ่ง ถ้าทุกคนละสิ่งศักดิ์สิทธิ์ ละฤกษ์งามยามดี เข้าใจ เอาธรรมเป็นใหญ่ เข้าใจบ่เนี่ย เอาธรรมเป็นใหญ่ เดินตามธรรม เดินตามความเป็นจริง บ่มีมิจฉา พวกนี้แม่นบ่บรรลุเดี๋ยวนี้ แต่ว่าขึ้นไปสู่ชั้นเทพเทวดา หลังจากตายแล้วนะ ไปอยู่สวรรค์ชั้นใดชั้นหนึ่ง เขาจักใคร่ครวญธรรมด้วยตัวเอง เข้าใจบ่นี่ ใคร่ครวญที่เจ้าของจดจำไว้นี่แหละ ตะกี้มันว่าบาลี ทเวเม ภิกขเว อันตาเนี่ยบ่เข้าใจ แต่ว่าตายแล้วเข้าใจ เพราะมันเป็นภาษาใจ อยากว่านี่ บรรลุด้วยตัวเองในขณะที่อยู่ในเทพชั้นใดชั้นหนึ่ง ที่สอง หมู่เทพบรรพสัตว์ทั้งหลายเหล่านั้นสนทนากันเอง อันที่สาม มีภิกษุผู้ทรงฤทธิ์ เข้าใจบ่นี่ อันที่สี่ อันนี้บุญญาฤทธิ์ ตายจากสวรรค์ชั้นนี้ ขึ้นชั้นบน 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 จากว่านี่ พวกทรงฌานเด้อ บ่ลง มันจะไปหน้า เพราะว่าสิ่งที่เฮาทรงฌานอยู่เดี๋ยวนี้ ประกอบไปด้วยอาศัยพระปัญญาของพระพุทธเจ้าได้เป็นเครื่องนำนี่ บ่แม่นฌานฤาษี จากว่านี่ อันเรื่องอนิจจังทุกขังอนัตตาเนี่ยฟังซุมื้ออยู่แล้วแหม ยอดของธรรม ยอดของปัญญา ยอดของทุกสิ่งทุกอย่างแล้ว คือเห็นอนิจจังกับอนัตตาเท่านั้น ถ้าสิเว้าเรื่องทานให้สัตว์เดรัจฉาน 100 ครั้งนี่ ก็สู้ทานให้คนทุศีล คนบ่มีศีล คนเลว คนพาลสันดานหยาบเทื่อหนึ่งก็บ่ได้ บัดนี้ทานคนสันดานหยาบเทื่อหนึ่ง สู้คนมีศีลเทื่อหนึ่งบ่ได้ ทานให้คนมีศีล 100 ครั้ง 1,000 ครั้ง สู้คนทรงฌานเทื่อหนึ่งก็บ่ได้ นี่แหม เห็นบ่นี่ ทานคนทรงศีลทรงฌาน 100 ครั้ง 1,000 ครั้ง ก็สู้ของโสดา สกิทาคา อนาคา อรหันต์ พระปัจเจก 100 เทื่อก็บ่สู้พุทธเจ้าเทื่อหนึ่ง พุทธเจ้า 100 เทื่อก็บ่สู้สังฆทานเทื่อหนึ่ง เบิ่งดู นี่สังฆทาน ผู้สงฆ์ เห็นไหม แม้กระทั่งการแผ่เมตตาบัดนี้ ยังบ่สู้การเห็นอนิจจสัญญาแม้เพียงครั้งเดียว ยอดมันเด้บัด แต่ว่าล่ะ การเห็นอนิจจังกับอนัตตานี่แหม แม้เพียงครั้งเดียวนี่ ไปยอดมันเลยเด้นี่ ไล่มาเบิ่งล่ะ แล้ว บัดนี้คนที่ฟังจดจำได้ ผู้นี้อาจจะมักบทอันอริยสัจสี่ แม่นบ่ ผู้นี้มักบทปฏิจจสมุปบาท นี่คือธรรมแต่ละ คือจดจำได้ดี แต่ละคนแต่ละคนเอาไว้ ผู้นี้อาจสิมักบทนี้ บทนี้ บทนี้ก็ว่าไป บัดตายไปแล้วคนเข้าใจความหมายอย่างดีเด้บัดนี้ บางคนก็เรียกว่าเบิดอายุของเทวดานั่น แต่ว่าขึ้นสวรรค์ ไอ้ขึ้นนิพพานเลย เข้าใจว่า ก็มีเด้บัดนี้ นั่นแหละ นี่พวกเฮาทรงฌานเจริญฌานอยู่แล้ว นั่นแหละ จั่งว่าอาศัยการได้ยินได้ฟังไปพร้อมอยู่แล้ว ตอนนี้มันบ่ได้ มันบ่ทัน คำว่าบ่ได้ บ่ได้อรหันต์ เข้าใจบ่ ตอนนี้ ได้ตอนตายก็มี ได้ตอนไปอยู่สวรรค์ชั้นต่างๆ ก็มี จั่งซั้นแหละ นี่คือเฮ็ดเหมือนกับว่าเฮาป้องกันล้อมไว้เบิดแล้วแหม ตีกรอบป้องกันล้อมไว้ แต่ว่าที่สำคัญอีกอันหนึ่งก็คือ เฮามีเฉพาะพระรัตนตรัยเท่านั้นเด้ เด้อ ความคิดของเฮาสิบ่ไปเกี่ยวแล้ว ทุกอย่างมันเกิดจากความคิดเฮานี่เด้ ที่มันไปเกี่ยวไปข้องไปคา เหมือนกับว่าถ้าไม่เชื่ออย่าลบหลู่แหม อุ้ย พญานาคจั่งซั้นจั่งซี้ อย่าบ่เชื่ออย่าลบหลู่เด้อ ซั่น อ้าว กูบ่คิดบ่พ้อเลยเด้ แนวจั่งซั้นนะ บ่แม่นลบหลู่หรือบ่ลบหลู่ เข้าใจบ่ล่ะ แต่ว่าถ้าให้มาเว้ากูตีนกวาด หังบ่แม่นลบหลู่ มันคิดบ่พ้อ คิดบ่ออก ว่าเขาสิดลดาลหยังหั่นน่ะ หรือสิ่งศักดิ์สิทธิ์อันอื่นนั่นน่ะ เทพเทวดาอินทร์พรหมนั่น เขาก็มีอยู่ แต่ว่าเขาบ่ดลบันดาลดอก ถึงสิซ่อยเหลือเฮาก็เพราะว่าสิเป็น เกิดจากเราทำเอาเองเด้นั่นน่ะ เกิดจากสิ่งที่เราทำไปให้ เข้าใจบ่ล่ะ นั่นแหละ เกิดจากสิ่งที่เราทำไปให้ แล้วก็ของเรานั่นแหละย้อนกลับมาหาเรา อันนี้มี ซั่นเด้ล่ะ คือว่าล่ะ อันนี้ เฮาเป็นหยังเฮาคือสร้างวัดได้เร็ว เฮาเป็นหยังเฮาคือสร้างวัดได้เร็ว อันนั้นอันนี้ทุกสิ่งทุกอย่าง ว่าแต่เอ่ยปากขึ้นได้โลดได้โลดนี่เป็นหยัง เว้าแต่เรื่องเฮาเป็นมนุษย์นี่แหละ บ่ต้องไปเว้าเรื่องอดีตชาติดอก แม่นบ่ แต่เป็นเด็กน้อยพู้นเฮาไปเฮ็ดอยู่วัดหนองเสือก วัดโคกหนองเสือก ซุมื้อชื่อว่าวัดป่าอนุสรณ์ พู้นไปเฮ็ดนำมันหลวงปู่ใหญ่ หลวงปู่นวลหมู่นี่ ไปยื่นไผ่หญ้าให้เพิ่น ไปเกี่ยวหญ้าให้เพิ่น ไปตัดไม้ไผ่ให้เพิ่น ไปฟันเสือกอันนั้นนี่ ไปเรียนรู้อยู่นำเพิ่น นั่นเริ่มมาแต่พุ้น แม่นบ่นี่ นี่แหละ อุปัฏฐากครูบาอาจารย์ ต่อมาก็เณรน้อยนี่ก็อุปัฏฐากพระบักหลายพุ้น นี่แหละ ก็เพราะว่าสิ่งที่เฮาเฮ็ดไว้เองล่ะ อันนี้ก็เลยเป็นบ่ล่ะ แล้วก็เริ่มหาสร้างวัดนั่นสร้างวัดนี่ไปเรื่อย วัดเก่าวัดฮ้าง หรือตั้งใหม่ เฮาก็เฮ็ดมาเรื่อยๆ ของเฮาอยู่แล้วแหม จั่งซั้นล่ะ ดูแลอุปัฏฐาก ล้างบาตร ซักผ้า เผาบาตร มีเบิดซุแนวเด้ เฮ็ดมานั่นน่ะ บาดเฮามาเป็น มาถึงจุดนี้แล้ว อันใดอันใดก็ มันก็เร็วตั๊ว เพราะว่าเฮาเฮ็ดไว้แล้วแหม นี่บ่ได้เว้าเรื่องอดีตชาติเสิดๆ หยังเด้ เว้าเรื่องปัจจุบันนี่แหละ ตัดหญ้านำวัดนำวาหม่องหั้นหม่องนี้ มันฮก หญ้าคามันขึ้นหม่องหั้นหม่องนี้ เดินทางไปตามถนนหนทาง แก้วแตก เอาออก เก็บออก ง่าไม้หัก ขวางทาง น้อยก็ตาม หลายก็ตาม ตัดออก ดึงออกจนเบิด บ่ให้มีแนวขัดขวางทาง เข้าใจบ่ ก้อนหินบักใหญ่คูหลู รถแก่ดินขนดินไปขาย ตกลงถนน เฮาลงกวาดออก ลงยกออก ย้านเป็นอันตราย เข้าใจบ่นี่ นั่นแหละ บางที่บางทาง มันเป็นหลุมเป็นบ่อ เฮาก็หาเอาดินใส่รถเฮาเองนะ ไปถมหม่องหั้นถมหม่องนี้ ก็นี่แหละคืออานิสงส์ที่เฮามีมื้อนี้ก็เลย เข้าใจบ่ล่ะ อันหนึ่ง วันศีลวันพระที่เก็บดอกไม้ให้ครูบาอาจารย์แต่ละองค์แต่ละคนเนาะ 30 40 พุ้นเด้ บ่ได้น้อยเด้ บางหม่องล้างถ้วยล้างจานเอาเอง ส่วนสิล้างแล้ว มือเป็นขี้หิดเบิด เป็นตุ่มเลย เป็นขี้หิด เขาบอกว่าเฮาเฮ็ดมาก่อนเบิดนั่นแหละ จั่งว่าทุกอย่างมันเกิดจากเฮาเฮ็ดเองมาไว้ นั่นแหละ จั่งว่าบอกเณรปุ๊มันอยู่ เฮ็ดไปแต่เดี๋ยวนี้แหละ บัดในระ ส่ำใดส่ำหนึ่งในระดับที่ถึงเวลาของตนเองแล้ว มันก็เป็นของมันเองดอกหั้นนะ คนที่บ่เคยอุปัฏฐากอุปถัมภ์ผู้อื่น คนที่บ่เคยให้ผู้อื่น คนที่บ่เคยซ่อยเหลือผู้อื่น อย่าหวังว่าเจ้าของสิได้หยัง เข้าใจบ่ล่ะ เฮาก็เบิ่งชาติ ชาตินี้เราบ่ต้องไปเบิ่งชาติที่แล้วดอก นี่แหละ เอาแต่ตอนนี้แหละ บอกเฮ็ดโลด ซักผ้า ต้มผ้า เดี๋ยวเขา คนทั้งโลกมันสิเข้าใจว่าซักด้วยผงซักผ้า ซักผ้า ภาษาของพระนี่บ่แม่นไปซักผ้าโดยเอาแฟบซักเด้ เข้าใจบ่ล่ะ ต้มผ้า ด้วยแก่นขนุนนี่แหละ ตากเบิ่งพับอย่างดี เท่าเดี๋ยวนี้เขาก็ทันได้พับถืกวิธีดอก เขาบ่ทันได้พับเป็นเด้ เวลาพับ ให้พับคือสังฆา เข้าใจบ่ล่ะ จื่อไว้พวกหมู่หลวงวิธีนี่ บ่แม่นพับมาแบบนั้น ให้พับเป็นยาวๆแบบสังฆา พับแบบนั้นเด้อบาดนี้ ได้บอกเบิดซุแนวโลด ตั้งแต่วิธีอุ้มบาตรแบบนี้ก็ได้บอกเด้ เอามาค้างไว้หม่องนี้ มันจั่งพอดี วางมือแบบนี้จ้ะ นั่นแหละ ให้พับแบบสังฆา พับแบบนั้น เฮ็ดเป็นยาวๆไว้ อย่าไปเฮ็ดเป็นสี่เหลี่ยมไว้ มันต้องเป็นคอยาว แต่ว่าเฮานุ่งทางยาวนี่ เข้าใจบ่นี่ นี่ มันก็ลอยไปตามนี่จ้ะ สบงก็เหมือนกัน พับแบบนั้น พับผ้าแบบนั้น พับแบบสังฆาเบิด ตั้งแต่ย่างบิณฑบาตก็ยังบอกให้ก้มเนาะ ทุกอย่างเฮาเฮ็ดไว้เบิดแล้ว แต่เป็นเด็กน้อยพู้นเฮ็ดมาเรื่อย กับครูบาอาจารย์อันนั้นองค์นั้นองค์นี้มาเรื่อย สมัยเป็นเณรก็ 5 ปีกว่า สิ 6 พุ้นล่ะไป ไปอุปัฏฐาก บัดนี้จั่งไปกับพระธุดงค์บัดนี้ สองอย่างในมหานิกายและธรรมยุตนี่ เฮาคลุกคลีได้เบิด เฮารู้จักนิสัยของแต่ละฝ่ายได้เบิดเด้ เฮาไปสองหม่อง เข้าใจบ่ล่ะ ตอนมหานิกายก็ได้ส่ำหนึ่ง ตอนธรรมยุตก็อย่างหนึ่ง เห็นบ่นี่ ส่วนธรรมยุตเฮาไปสืบนิสัยเอาจากองค์หลวงตาเด้ อีพ่ออีแม่เฮาคักๆเด้นะ นั่นแหละ คำว่าพ่อแม่ครูบาอาจารย์ มันบ่แม่นคำที่เฮามาเล่นเว้าแบบสืบต่อกันเพื่อให้ดูดีเด้ มันธรรมดา มันสอนความแข็งแกร่งให้เฮา นั่นแหละ อธิบายความในใจออกบ่เบิดดอก แล้วมันลึกซึ้งเกิน นะ เพิ่นเป็นผู้ปกปักรักษาให้ความแข็งแกร่งกับเฮา เพิ่นเป็นผู้ดูแลเฮา ปกปักรักษาให้ความแข็งแกร่งกับเฮานี่ เพิ่นดูดังว่าบิดา เอิ้นพ่อ จักว่าล่ะ ดูแลเอาใจใส่จุกๆ จิกๆ และอะไรอย่าง เอิ้นแม่ เบิดในอาหารการอยู่การกิน การความเป็นอยู่ อันตรายหรือบ่อันตราย คอยบอก คอยจี้ คอยสอนเด้ แล้วเอิ้นแม่ นั่นแหละ เอิ้นว่าพ่อแม่ ครูอาจารย์ หมายถึงเป็นผู้นำทางให้เฮา เดินตามทางนี้ เลยเอิ้นอาจารย์ เหมือนกับศาสดา แล้วเฮาเดินตามศาสดา เข้าใจบ่ล่ะ มันลึกซึ้งกว่านี้อีก อันคำเว้านี่บ่ทันลึกซึ้งดอก เอาแล้ว พ่อนี่ให้ความแข็งแกร่งและปกป้องอันตราย ส่วนความเป็นอยู่ การอยู่การกิน ผิดถูกข้อหล่อแค่แลนี่คือแม่ เลยเอิ้นพ่อแม่ ครูอาจารย์หมายถึงหนทางที่เพิ่นชี้ให้ จักบ่ พ่อแม่ครูอาจารย์ นั่นแหละ ส่วนทางนี้เฮาไปสืบเอา แต่ว่าเวลาไปธุดงค์ตอนเป็นเณรนั่นน่ะ ไปนำพระอันธุดงค์ธรรมยุตเด้ มีชีวิตอยู่เดี๋ยวนี้ก็ยังอยู่ผู้หนึ่ง อาฟะอาฟะอยู่หั่นแหละ โอ้ มึงเอาดีบ่ น้อยๆ เจ้าย้านบ่ บ่ต้องห่วง ข้อยมีคาถาดี เอาเลย อีลูกคุกคุย อีลูกคุกคุยแล้ว เจ้าแล้วว่าบ่ถืก เอ้า บ่ เจ้าก็ฮู้ติ ว่าเด้ เฮ้ย บักห่า มึงคือบ่บอกกู ก็ว่าเด้ บาดนี้ มีเบิดเด้ นั่นแหละ ไปก็ ส่วนนี้ก็ไป นั่นแหละ เฮาบวชสาวเดียวเด้ ฉะนั้นบวชพระก็เลย ทั้งมหานิกายและธรรมยุตต่อกัน จักว่านี้ มหานิกายก่อนจั่งยติเป็นธรรมยุตเด้ บ่ได้สึกเด้อ เณรก็สาวเดียว 5 ปีกว่า พระก็สาวเดียวเลย บ่ได้ถอดผ้าเด้ พระก็พระเลย จากมหานิกายเดี๋ยวสู่ธรรมยุตไปเลยนี่ ตอนเป็นเณรก็บวชในมหานิกายนั่นแหละ ไปเรียนเนาะ อยู่นำกันบักหลายคือจั่ง 300 อยู่หั่น ธรรมดาวะ ก็เป็นธรรมดา พวกนั้นล้างถ้วยล้าง เป็นขี้หิบเบิดเอาโลด ตะกี้บ่ได้มีหยังมากมาย สมัยคือพวกเฮามีเด้ ลำบากคือหยังนี่ตั๊ว แล้วไปธุดงค์ก็ไคแน่เด้ หลวงปู่หลวงตาเพิ่นเอาอันกดไว้ให้ แต่ว่าเอาฮ่มแหม เคยเห็นบ่ฮ่มที่มันเป็นคันไม้อันแหม เฮ็ดเอาแหม คนรุ่นเฒ่าๆ นี่ฮู้จักอยู่ดอกเนาะ เฮายังเด็กน้อยอยู่ พวกเฒ่าๆ นี่ฮู้จักว่าฮ่มที่มันเป็นนั่น เป็นคือการตานเฮ็ดนั่นน่ะ เป็นกระดาษนั่นน่ะ นั่นแหละ เอาผ้าจีวรมาหยิบเฮ็ดเอา หนาก็หนัก หนักผ้า ผ้าก็เป็นผ้าดีๆ เด้ หยิบตาบพุ่นตาบพี้เด้ บ่เป็นจั่งซี้ ตูมยูมตามยำ แบกของเพิ่นแน่ ของเฮาเองแน่เด้ นั่นแหล้ว ก็นั่นแหละ ก็เพราะว่าเฮาได้อุปัฏฐากมาจั่งซั้น เฮาได้รับใช้เพิ่นมาจั่งซั้น ส่วนบัดนี้มาอยู่กับพวกมหานิกาย ไปหาเก็บดอกไม้มาให้ สิว่าสิพอกัน 30 องค์ เบิดทีบเบิดแดนนั่น เข้าไปในบ้านมันก็ไปหาเก็บเด้ นั่นแหละ จั่งซั้นแหละ หมายถึงว่าทุกสิ่งทุกอย่างเฮาเฮ็ดมาไว้แล้ว อันน่ะ มันจึงเป็นของเฮาเองดอกอัน บัดนี้มันถึงเวลาเฮาแล้วนะ คือเขาว่าเฮาบ่เฮ็ดหยัง เฮ็ดแม่ง กูเฮ็ดมาหลายแล้ว เนาะ แท็กซี่ อยากเฮ็ดก็เฮ็ด อยากได้ก็เฮ็ดเอาตั๊ว บัดนี้กูบ่อยากได้ดอก มันคนละเรื่องกันแล้วเด้บาดนี้ บ่อยากได้แล้ว อยากบ่ล่ะ ตะกี้ยังว่าอยากได้บุญอยู่ เดี๋ยวนี้บ่อยากได้ ซื่อๆ อยู่ คนละเรื่องกันแล้วเด้อ ตะกี้อยากได้บุญ แม่นบ่ล่ะ จั่งซั้นแหล้ว เดี๋ยวนี้บ่อยากได้ละ แล้วก็บ่อยากเป็นหยังอีก แล้ว ตะกี้อยากได้อยู่เด้เหล็กไหล เดี๋ยวนี้บ่อยากได้ละ คร้านรักษา เนาะ แท็กซี่ มึงอยากได้บ่ อันนี้มันเป็นหนี้อยู่ เดี๋ยวไปเห็น เท่าใดล้าน เหล็กไหลมึง มีประโยชน์กว่าอีกเนาะ แต่เหล็กไหลนั่น อุ้ย ขนาดใส่ถุงส่งอยู่ก็ยังคำแล้วคำอีกเด้เนาะ แต่ใส่คออยู่ก็ ว่ากำเบิ่งเด้เนาะ แต่ว่าเอาเฮือนก็คิดฮอดแต่มันเด้ นั่นแหล้ว เป็นเปรตเฝ้าเหล็กไหล คือพวกฤาษีอันนั้น ว่าแต่ของเก่ง อีหยังล่ะ มันชื่อว่าแมงได้แน่ล่ะ เทียบซื่อๆ ดอก อันการยโกฏอิหยังของมัน ซื่อแม่งใดก็ซ่าง มันก็ติดอยู่หั่นน่ะ บ่เห็นว่ามันสิไปนิพพานได้เนาะ มันก็เป็นสัตว์อยู่เหมือนเดิมเด้นั่นน่ะ เปรตเฝ้าสมบัติ สมบัติก็สมบัติบ้าๆ เจ้าของเฮ็ดไว้นั่นแหละ นั่นแหละ อย่าอยากได้อันอื่นมารักษาเถาะพวกเฮา ถึงไรก็อย่าอยากได้ หยังๆ ก็ซ่างอย่าอยากได้ บ่อยากเป็น แม้กระทั่งคนดี ถ้าเฮาเป็นคนดี เฮาสิซังคนเลว อยู่ยาก เข้าใจบ่ล่ะ เฮาบ่ต้องเป็นหยังเลย บ่อยากได้หยังเลย จึงบ่ได้รักษา มีหยังเฮ็ดได้ไปในปัจจุบัน อันใดเป็นประโยชน์ได้เฮ็ด ประโยชน์กับผู้อื่นนี่แหละ เพราะเฮาบ่ได้อยากได้แล้ว อยากเป็นหยังเฮาก็บ่อยากเป็นล่ะ บุญเขาเฮาก็บ่เอาแหมเนาะ แม่นบ่ล่ะ เอามาหยัง มันยาก คร้านรักษาเนาะ จั่งซี้ เอาอยู่บ่มึง เอาซะก่อนเด้อ บาดมึงบ่อยากได้ กูจะเบิ่ง บาดมึงป๋าเมียได้ กูจั่งสิว่า แล้วมันมีแนวทดสอบทดลองกันเด้ คือพวกอัน ก็บ่ว่าดอก ฆราวาสสอนธรรม แต่ว่าอย่าก้าวก่ายขึ้นมาใส่สู่พระ มันคนละฐานะกัน เข้าใจบ่ล่ะ ถึงเขาสิเป็นจั่งใดก็อย่าเพิ่งก้าวก่าย เพราะว่าตัวเองมันบ่แม่นฐานะที่ว่าได้ มันสิคนละอย่างอยู่ ตามที่เบิ่งจากอารมณ์ของเขานะ เวลาเขาว่ากัน ไปปรับอาบัติจั่งซั้นจั่งซี้ นั่นคือบ่แม่นฐานะที่ควรที่จะว่า เฮาบ่แม่นเจ้าแห่งกฎแห่งกรรม เฮาบ่เป็นเจ้ากฎแห่งกรรม จากบัดนี้ เฮาบ่เป็นเจ้าของนรกสวรรค์ เฮาบ่ได้เป็นเจ้าของนิพพาน ให้มันเป็นไปเถอะ รักษาความคิดเจ้าของดีที่สุด เฮ็ดจั่งใดก็ซ่าง สิ่งใดเกิดสิ่งนั้นดับ พุทธศาสนาเกิด พุทธศาสนาก็ดับ พระศาสดาเกิด พระศาสดาก็ยังดับแล้ว แม่นบ่ล่ะ แต่ว่าธรรมะนี่บ่มีดับ บ่มีเกิด บ่มีตาย เป็นอยู่จั่งซั้น เข้าใจบ่ ธรรมะคือความจริง ทุกสิ่งทุกอย่าง แม้นพระศาสดาสิเกิดหรือบ่เกิดก็ซ่าง ธรรมะนี่เหมือนเดิม สัตว์ทั้งหลายเกิดมาแล้ว แก่เจ็บตาย มีแต่ทุกข์เท่านั้น เห็นบ่ล่ะ นี่คือธรรมะ นี่คือความจริง ความจริงของทุกชีวิตสรรพสัตว์ บ่ได้เกี่ยวกับชนชาติใด บ่ได้เกี่ยวกับศาสนาใด ช้างม้าวัวควายเกิดแล้วก็แก่เจ็บตาย มนุษย์เกิดแล้วก็แก่เจ็บตาย บ่แยกเลย ตายเหมือนกัน เป็นโรคเหมือนกัน นี่คือธรรมะต่างหาก คิดแบบนี้นะ บ่ว่าชนชาติศาสนาใด แม้กระทั่งสัตว์ คิดแบบนี้ทำให้เกิดแก่เจ็บตาย หยุดคิดก็ไม่เกิดไม่แก่ไม่เจ็บไม่ตาย นี่ไหม อันเดียวกัน หมายถึงธรรมเสมอกันไหม ศาสนาใดก็ซ่าง ก็สามารถทำสมาธิได้เนาะ นั่นแหละ จั่งว่าสิไปอิหยัง ทางที่ดีที่สุด สิ่งที่เฮาควรรักษา ก็รักษาความคิดเจ้าของนี่แหละ บ่ให้มันไปอยู่นำผู้อื่น เดี๋ยวว่านี่ ถ้าอยู่นำผู้อื่นมันยากแล้วเด้ เนาะ เป็นไปตามวัย ถ้าหนุ่มสาวไปอยู่นำเขาก็ยากหัวใจนี่แหละ ถ้าเป็นพ่อเป็นแม่ก็อยู่นำผู้อื่นยากหลายอย่างเด้ ยากทั้งอาชีพการงาน การทำมาหากินต่างๆ แล้วก็ยากนำวางแผนอนาคตให้ลูกเต้าเหล่าหลานเนาะ ยากนำสิแบ่งสมบัติพร้อมเด้ เนี่ย แต่รุ่นนี้ล่ะ นั่นแหละ ส่วนภิกษุนักบวชตัดออกซะ อยู่นำเจ้าของ อย่าไปยากนำผู้อื่น ถ้าบ่ป๋าเมียมันบวชบ่ได้เด้คนนี่เนาะ หรือสิบวชนำกัน จั่งซั้นแหล้ว คือเขาตัดออกมาบ่แฮงแล้ว แต่สมมุติว่านี่มาเอา 3 เดือน 4 เดือนก็ซ่าง แต่ว่าเหมือนกับอยู่ผู้เดียวในโลกโลด เหมือนรักษาความคิดเจ้าของดีกว่า เอามันเต็มที่นะ อะไรจั่งว่า พวกเฮายังเป็นช่วงๆ ถือว่ามีบุญวาสนาบ่แฮงแหละ ก็ต่อวาสนาแห่งบุญเจ้าของให้มันถึงเถอะนาเนาะ มันสิเสื่อมมาแต่สมัยพระเจ้าอโศกบ่แฮงแล้ว แต่ว่านิโครธะ สามเณรนิโครธ สืบต่อมา ยังสืบต่อมาให้พระเจ้าอโศกเผยแผ่ขึ้นมาได้อีก จากคนเลวคนหนึ่ง เฮ็ดให้บ้านเมืองสงบได้โดยการฆ่า เข้าใจบ่นี่ ฆ่าเป็นสิบสิบล้านพุ้นเด้ พระเจ้าอโศกนะเนาะ แต่ว่าบ่มีผู้ใดยอมรับเด้ เข้าใจบ่ บ่มีผู้ใดยอมรับเด้ ที่เขาย้าน ที่เขาเคารพนับถือ เขาย้านตายหนึ่งเด้ แต่ว่าสามเณรนิโครธบ่มีอาวุธ แต่ว่ามีหัวใจที่ เป็นความจริงธรรมะ สามารถปราบพระเจ้าอโศกได้ โดยการใส่ธรรมะนี่เอง มันลึกซึ้งคือหยังอยู่เด้ เรื่องพระเจ้าอโศกก็ดี สามเณรนิโครธกับหลานเพิ่นน่ะ ลูกนางสุมนาที่พลัดพราก เพราะว่าพระเจ้าอโศกฆ่าตระกูลเจ้าของตายเป็นร้อยกว่าพุ้นเด้ แต่ผู้อันน้องสาวเพิ่นหนีตั๊ว นั่นแหละ ได้สามเณรนิโครธ น้องสาวเพิ่นตอนหนีสงครามน่ะ หนีไปอยู่นำคนจัณฑาล หมายถึงขอทานนั่นแหละ ยอมรักษาท้องเจ้าของเองสิ ก็เกิดกับกษัตริย์นั่นแหละ ไปอยู่สถานที่นั้น คนที่มีเย่อหยิ่งโดยศักดิ์ศรี เขาบ่ไปคลุกคลีกับพวกขอทานนั่นแหละ มาได้ 7 ปีแล้ว อุปัชฌาย์ไปเห็น ก็เลยเอามาบวช แม่ก็ดีใจหลาย ปลื้มใจหลาย ว่าลูกมาบวช โกนผมแล้วพอดีบรรลุอรหันต์เด้ นะ นั่นแหละ เพิ่นก็อยู่มาเป็น สิบ่พอปีดอก มาบิณฑบาต เด็ดเดี่ยวกล้าหาญองอาจขนาดใด เพราะคนไม่กลัวตายเสียแล้ว ถ้าบ่กลัวตายแล้วก็บ่มีแนวกลัวอันอื่นอีก เข้าใจบ่ล่ะ มาบิณฑบาตอยู่หน้าพระราชวัง ส่วนพระเจ้าอโศกนี่ แต่ละมื้อแต่ละเว็นนอนก็บ่หลับ อยู่ก็บ่ได้ อึดอัดยึกยัก คิดยาก ไปทางใดก็หวาดระแวงระวัง ย้านเขาลอบฆ่าเจ้าของ แม่นบ่ ขนาดว่าทหารอารักขาก็ยังบ่ไว้ใจทหารอารักขานะ จั่งซั้นแล้ว แต่ว่าแพ้ด้วยธรรมะ อันเป็นความจริงของสามเณรนิโครธ นั่นแหละ จั่งได้มีการส่งสมณทูตต่างๆ มาหาพวกเฮาได้จนเท่าเดี๋ยวนี้นะ ทุกสิ่งทุกอย่าง คนมีธรรมะก็เลยหาทางออกให้กับตัวเองได้ เข้าใจบ่ล่ะ สามเณรนิโครธบ่ได้หวั่นไหวเด้ โกนหัวแล้วพอดีเลยกับบรรลุอรหันต์ ก็เพิ่นเฮ็ดไว้แหละ เพิ่นจั่งบรรลุได้ง่าย ทุกอย่างพ่ายแพ้ได้แก่ธรรมะเบิด คือเป็นไปตามความจริงเบิด มันเพิ่นหาทางออกได้จั่งใด เพิ่นยอมรับ พระสามเณรเทศน์นั้นเนี่ย เทศน์ตรงหัวใจเลยเด้ บ่แม่นเทศน์ธรรมดาเด้ เพิ่นไปเอาทหารนั่น ไปเชิญเณรน้อยเข้ามานี่น้อยนี่ครับ มา แล้วเพิ่นมีความองอาจขนาดใด เพิ่นบ่ได้นั่งพับเพียบ เพิ่นบ่ได้นั่งคุกเข่าต่อหน้ากษัตริย์ อันผู้เข้าใจอยู่แล้วว่าผู้นี้เป็นดุจดังว่ายักษ์ว่ามารนี่ฆ่ากูแน่ แม่นบ่ แต่เพิ่นบ่มีความกลัวตายแล้ว พุ้น เพิ่นไปนั่งอาสนะอันเป็นของผู้ใหญ่ ทางที่ต้องคุกเข่าให้ จั่งซั้นแล้ว บัดถามว่า อันเพิ่น ใครเป็นศาสดา ใครเป็นอุปัชฌาย์ ใครเป็นอาจารย์ของท่าน เพิ่นบ่ได้ว่าองค์นั้นองค์นั้นเป็นอาจารย์เป็นอุปัชฌาย์เด้ พระศาสดาสัมมาสัมพุทธเจ้า พุ้น เพิ่นเว้าไปพุ้นเด้ จั่งซั้นแล้ว นั่นแหละ แล้วพระศาสดาของท่านสอนเรื่องอะไร พุ้นน่ะ สอนเรื่องการไม่ข่มเหงเบียดเบียน บุ้ย มันธรรมดาเด้เนาะ ของคนผู้นี้มันเจ็บใจอยู่แล้ว อยากบอก มันฆ่าผู้อื่นมาเนาะ เพิ่นคือบ่ย้านตายซั่น นั่นแหล้ว สูงสุดของธรรมะของศาสนาเป็นเครื่องครองโลก พระศาสดาของท่านสอนอย่างไร สอนให้มีเมตตา กรุณา มุทิตา และอุเบกขา เพิ่นก็เว้าเรื่อยๆ มหาบพิตร ตอนนี้มหาบพิตรเร่าร้อนกระวนกระวาย นอนก็ไม่หลับ มีตั้งแต่ความคิดจิตวิญญาณเขามาหลอกหลอนแม่นบ่ ซั่น ยอมได้บาดนี้ เพราะมันจี้ถืกจุดเนาะ นั่นแหละ เพิ่นจั่งว่า เฮ็ดจั่งใดบาดนี้ กูทำความผิด เพิ่นเทศน์หลายอยู่ เฮ็ดจั่งใด กูทำความผิดมาหลาย กูฆ่าคนเป็น 10 ล้าน เฮ็ดจั่งใดชีวิตน้อเนี่ย เพิ่นก็แนะนำให้ นั่นแหละ ธรรมะจึงเป็นทางออกของเพิ่น แม้ช่วงขณะหนึ่งเพิ่นจะไปเกิดเป็นงูเหลือมก็ช่างเถอะ ลูกชายเพิ่นก็ไปโปรดเอาอยู่ เข้าใจบ่ล่ะ พระโมคคัลลีบุตรติสสะนะ หรือพระมหินทระนั่นแหละ ไปโปรดเอา ไปแวบเดียวหนึ่งดอกเว้ย ส่ำงูเหลือมหนึ่งเนาะ หลังจากนั้นก็ไปจั่งไปเกิดอยู่พุ้น นี่แหละจั่งว่าธรรมะนี่มันสามารถหาทางออกให้เฮาได้ จั่งว่า แต่ก็มีผู้ซอยลูกดีนำเนาะ ไปโปรดเอา พ่อเอ้ย เพิ่นเป็นพระอรหันต์แล้ว อันพระอันมหินเถระนั่น เบิ่งคณะพ่อกูไปเกิดไส นำไปเบิ่ง แม่ง พุ้นไปเป็นงูเหลือมหนุ่มอยู่พุ้น อยู่ในข้างห้วยน่ะ กำลังจอบกินปลาอยู่ นั่นแหละ ก็เขาเจ้าก็เรียกว่าปฏิสัมภิทา เขารู้ภาษาสัตว์ เขาเจ้าก็เว้ากันเอาตั๊ว ก็เลยได้อดเอา ถ้าตายจาก ลูกนี่บอก ถ้าตายจากงูเหลือมแล้ว พ่อสิลงนรกเด้ สิตายจิตใจเศร้าหมอง เพราะว่า อยากเอาสมบัติในคลังนั่นน่ะ มาทำบุญต่อ นั่นแหละ ผู้เป็นอุปัชฌาย์ของพระอันบอกว่า บ่มีผู้ใดทำบุญได้ยิ่งใหญ่เท่าท่านดอก อย่างนั้นนะ ก็เลยอยากทำอีกกว่าเก่าอีก เพราะว่าเห็นโทษที่เจ้าของฆ่าคนเป็นสิบสิบล้าน แต่ว่าลูกไปสอนเอาว่าให้รักษาศีลห้า ตั้งจิตให้มั่นคง ตายก็ต้องตาย เฮาฆ่าผู้อื่นตายมาเท่าใดแล้ว เฮาต้องไปเกิดเป็นผู้อื่นให้เขาฆ่าตายเท่านั้น คนตกใจได้ ย้านได้บาดนี้ ก็เลยได้ทำตามธรรมอันนี้ ได้ทำดีตามนี้หั้นนะ จั่งสิได้ไปเกิดสวรรค์นั่นแหละ แต่ว่าคนที่มีธรรมะนี่ แก้ปัญหาทางออกได้เด้อ อย่าไปรอมือ อย่าไปอาศัย อย่าไปยื่นมือขอความช่วยเหลือจากไผ ในเมื่อเฮารู้ด้วยตนเองแล้ว เฮาก็เฮ็ดด้วยตนเองตั๊ว การกระทำนี่ก็บ่เป็นของยากเลย บ่ต้องไปควบคุมผู้อื่นดอก ควบคุมความคิดเจ้าของนี่ ให้มันอยู่ในลมหายใจ ให้มันอยู่ในจุดอุณาโลม ให้มันอยู่ในความรู้สึกแห่งกายเจ้าของเองนี่ ผู้ใดเฮ็ดตัวนี้ไปเท่าตายมันมาดอกนา ว่า คนเฮาบาดสิตายแท้ๆ อึกลักอึกลักอยู่ในลมหายใจนี่ แต่ถ้าเฮามีพื้นฐานฝึกไว้ดีแล้ว แม่นบ่ดีก็ซ่างมันมาคือเก่าหั่นแหละ จักบ่นี่ เฮาฝึกไว้แล้วนี่ เฮาเป็นอยู่ของเฮาอยู่แล้วนี่ ประกอบกับนี่ ด่าอยู่ซุมื้อนี่เนาะ บ่ได้ว่าบอกว่าสอน หรือว่าด่า ด่า บ่ได้เว้าม่วนพร้อม โอ้ย สัตว์เอ้ยโลดเด้เนาะ แม่นบ่ซั่น ว่าเจ้าของดีซั่นดอก เอา สมาทาน